మనం చేసే తప్పులు బట్టి దేవుడు మనల్ని కొన్నిసార్లు విడిచిపెట్టి వెళ్ళిపోతాడు. ఎందుకు అంటే నిజమైన ఆయన స్నేహము, ఆయన బంధము మనం కలిగి ఉంటే మనం ఎంత సెక్యూర్గా ఉంటామో, ఎంత బలవంతులుగా మనం ఉంటామో అని చూపించడానికి. అయితే తిరిగి ఆయన నేను సమకూర్చుకుంటాడు. ఎలాగా? గొప్ప వాత్సల్యము. అంతకుముందు వాత్సల్యంతో ఉండేవాడు, అయితే మరి నీ చేయి విడిచిపెట్టినాక నేను విడిచిపెట్టలేను అంటూ దేవుడు తిరిగి నీ యొద్దకు గొప్ప వాత్సల్యమును చూపిస్తాడు. ఎంత మంచి మాట అంటే, ఎంతో జాలిని చూపిస్తాడు, ఎంతో దయను చూపిస్తాడు. మరి నిమిషం మాత్రము నీ దేవుడు నీ చేయి విడిచిపెట్టినా నీవు పిలువు, ప్రవ్వా నీవు లేకుండా నేను ఒక క్షణం ఉండలేను. అప్పుడు దేవుడు నీ కూడా చెప్తాడు, నిన్ను విడిచిపెట్టి రెప్ప పాటున సమయం కూడా నేను ఉండలేకపోయాను, నువ్వు నా కుమారుడివి, నువ్వు నా కుమార్తెవి, నీవు నా సొత్తు అని దేవుడు చెప్తున్నాడు. కాబట్టి ఈరోజు ఒకవేళ నీవు బాధతో, భయముతో, దిగులుతో ఉంటున్నావేమో, దేవుడు లేడేమో, నీ చేయి విడిచిపెట్టాడేమో నువ్వు అనుకుంటున్నావు, అది నిమిషం మాత్రమే. తిరిగి దేవుని సన్నిధిలో నువ్వు ప్రార్థన చేయు, దేవుడు నిన్ను చేర్చుకుంటాడు. గొప్ప వాత్సల్యం, గొప్ప దయ, ఎంతో జాలిని చూపించి తిరిగి నీతో బంధాన్ని పెంచుకుంటాడు, నీకు తోడుగా నడుస్తాడు.